아침 햇살이 겨우 거실 안으로 스며들던 시간, 작은 집안은 고요했습니다. 주방 한쪽에서는 끓어오르는 국 냄새가 은은하게 퍼지고 있었지만 그 따뜻한 향기와 달리 공기는 무겁게 가라앉아 있었습니다. 식탁 앞에 앉아있던 중년의 남자 준호는 식은 밥을 한 숟가락 입에 넣고는 젓가락을 내려놓았습니다. 그의 눈길은 맞은편에 앉은 여인을 향하고 있었죠. 그녀는 이제 70을 훌쩍 넘긴 나이, 그의 엄마 순애였습니다. 순애는 식탁 위 국그릇을 두 눈으로 한참이나 바라보다가 갑자기 손을 뻗더니 숟가락 대신 냅킨을 움켜쥐었습니다. 그러곤 마치 아무렇지 않은 듯 국을 풀려 했습니다. 숟가락을 든 손이 아니라는 걸 알아채고 준호가 재빨리 손을 뻗었습니다. 엄마, 이거요, 숟가락. 조심스레 손에 쥐어주자 엄마는 어리둥절한 얼굴로 그 숟가락을 바라봤습니다. 그리고는 미소를 지어 보였습니다. 하지만 그 미소는 오래가지 않았습니다. 다시 공허한 눈빛이 자리 잡으며 마치 낯선 사람을 대하는 듯 준호를 향해 물었습니다. 아저씨, 혹시 제 아들 못 보셨어요? 이 근처에 있을 텐데. 그 한마디에 준호의 심장이 내려앉았습니다. 몇 번을 들어도 적응되지 않는 말, 몇 번을 겪어도 가슴이 찢어지는 순간이었습니다. 눈가가 뜨겁게 젖어들었지만 그는 애써 웃음을 지으며 고개를 끄덕였습니다. 곧 올 거예요, 엄마. 조금만 기다리세요. 그는 그렇게 대답하는 게 습관처럼 몸에 밴지 오래였습니다. 억지로 삼킨 눈물이 목구멍에서 걸려 답답했지만 엄마 앞에서 무너질 수는 없었습니다. 순애는 다시 밥을 뜨며 혼잣말을 했습니다. 어린아이처럼 나직한 목소리였습니다. 우리 준호는 착한 아인데 어디서 뭘 하고 있을까? 준호는 숟가락을 쥔 손이 떨려 국을 제대로 뜨지도 못했습니다. 어린 시절 언제나 자신을 지켜주던 단단한 존재였던 엄마가 이제는 자기를 잊고 헤매는 모습 앞에서 마음속 깊은 곳이 무너져 내렸습니다. 마음속 깊은 곳이 무너져 내렸습니다. 그날 저녁 준호는 방 안에서 홀로 앉아 있었습니다. 작은 스탠드 불빛만 켜진 공간에서 서랍 깊숙한 곳에 넣어둔 오래된 사진첩을 꺼내 들었습니다. 사진 속에는 바닷가에서 웃고 있는 가족의 모습이 있었습니다. 젊고 활기찬 엄마가 아이 손을 꼭 잡고 파도 앞에 서 있는 장면. 그 아이는 바로 자신이었습니다. 사진 속 웃음은 너무도 선명했지만 현실 속의 엄마는 그 미소조차 기억하지 못했습니다. 사진을 바라보던 준호는 조용히 중얼거렸습니다. 엄마, 우리 다시 가볼까요? 그 바닷가로. 그 말은 마치 결심처럼 굳어졌습니다. 그는 엄마와 함께 할 시간이 이제 얼마 남지 않았음을 누구보다 잘 알고 있었습니다. 치매라는 병이 매일 엄마의 기억을 조금씩 앗아가고 있었으니까요. 그럼에도 불구하고 마지막까지 붙잡을 수 있는 한 조각의 추억을 되살리고 싶었습니다. 다음 날 아침 그는 작은 여행 가방을 꺼내 옷을 챙기기 시작했습니다. 엄마의 옷도 하나하나 접어넣으며 속으로 다짐했습니다. 엄마가 설령 자신을 알아보지 못한다 해도 이 여행만큼은 두 사람이 함께한 마지막 시간으로 기억되기를 바랐습니다. 비록 기억 속에 남지 않더라도 그 순간의 따뜻한 만큼은 엄마의 마음 어딘가에 스며들 수 있으리라 믿었습니다. 그때 방문이 열리며 엄마가 얼굴을 내밀었습니다. 아저씨, 어디 가세요? 짧은 한 문장이었지만 준호는 다시금 가슴이 무너지는 듯 했습니다. 하지만 그는 억지로 미소를 지으며 대답했습니다. 어디 좋은데 가자고요. 엄마랑 저랑 같이. 순애는 고개를 갸웃거리더니 이내 환하게 웃었습니다. 그 웃음에는 잠시나마 예전의 엄마가 비쳤습니다. 준호는 그 순간을 마음에 깊이 새기며 여행을 떠날 준비를 마쳤습니다. 창밖으로 해가 저물어가고 있었습니다. 거실 창에 비친 노을빛이 두 사람을 감싸 안고 있었습니다. 그 노을은 마치 이들의 여행이 결코 평범하지 않을 것임을 예고하는 듯 붉게 타올랐습니다. 이른 아침 작은 차고 앞에서 준호는 낡은 가방을 트렁크에 실었습니다. 오래되어 페인트가 벗겨진 차는 이미 세월의 흔적을 고스란히 간직하고 있었지만 그에게는 마지막 동행을 위한 유일한 수단이었습니다. 운전석 문을 열기 전 그는 잠시 숨을 고르며 집안을 향해 눈길을 돌렸습니다. 거실 소파에 앉아있던 엄마 순애는 아직도 외출 준비가 덜 된 모습이었습니다. 패턴이 맞지 않는 카디건에 발에는 서로 다른 양말을 신고 있었습니다.
그러나 엄마는 마치 어린아이처럼 환하게 웃고 있었습니다. 아저씨, 우리 어디 가요? 시장 가요? 순간 준호는 가슴이 철렁 내려앉았습니다. 그는 다시금 자신을 알아보지 못하는 엄마의 눈빛과 마주했죠. 잠시 입술을 깨물었지만 곧 고개를 끄덕이며 다정하게 대답했습니다. 시장보다 더 좋은데요. 엄마가 좋아했던 곳이에요. 엄마는 대답을 듣고는 그저 고개를 끄덕이며 순순히 따라 나섰습니다. 그녀의 손을 잡고 차에 태우는 순간 준호는 속으로 간절히 기도했습니다. 부디 이번 여행만큼은 엄마가 조금이라도 나를 기억해 주기를. 차가 도로 위로 들어섰습니다. 이른 아침의 도시는 아직 완전히 깨어나지 않아 창밖 풍경은 한적하고 고요했습니다. 엄마는 창밖을 내다보며 눈을 반짝였습니다. 아, 저기 논밭 보세요. 저기서 내가 어릴 적에 뛰놀았는데 참 좋았지. 그 말에 준호는 깜짝 놀라 엄마를 쳐다봤습니다. 순간적으로 제정신처럼 보이는 엄마의 목소리에 가슴이 두근거렸습니다. 하지만 기대는 오래가지 않았습니다. 곧 엄마는 고개를 돌려 준호를 바라보며 웃었습니다. 아저씨, 운전 조심하세요. 제 아들이 있으면 엄청 좋아했을 텐데 제 아들 참 착했거든요. 그 말은 다시금 그의 가슴을 무너뜨렸습니다. 차창 밖 풍경이 뿌옇게 번져 보일 만큼 눈가가 젖었지만 그는 꾹 참으며 운전대를 잡았습니다. 길은 점점 익숙하지 않은 방향으로 접어들었고 엄마는 연신 주변을 기웃거렸습니다. 여기 어디예요? 우리 집에서 너무 멀리 나온 거 아니에요? 애가 기다릴 텐데. 그 순간 준호는 짧게 숨을 들이마시며 대답했습니다. 괜찮아요, 엄마. 금방 돌아올 거예요. 하지만 엄마는 고개를 갸웃거리며 다시 창밖을 보았습니다. 그 눈빛에는 불안과 설렘이 동시에 섞여 있었습니다. 몇 시간을 달린 끝에 두 사람은 중간쯤 되는 작은 시골 장터에 도착했습니다. 준호는 엄마가 오랫동안 차 안에 있으면 불편할 것 같아 잠시 쉬어가기로 했습니다. 차에서 내린 엄마는 사람들 틈 속으로 천천히 걸어 들어갔습니다. 처음에는 조용히 시장 구경을 하던 엄마였지만 잠시 후 준호가 물건값을 치르던 사이에 그녀의 모습이 보이지 않았습니다. 사람들 사이로 허둥지둥 발을 옮긴 준호는 눈앞이 새하얘졌습니다. 엄마 어디 계세요? 목소리는 시장의 소음에 묻혀버렸습니다. 그는 숨이 가빠올 정도로 사람들 틈을 헤치며 돌아다녔습니다. 그리고 구석진 곳에서 홀로 서 있는 엄마를 발견했습니다. 순애는 두 눈에 눈물을 글썽이며 시장 상인에게 묻고 있었습니다. 혹시 제 아들 못 보셨어요? 키가 이만하고 참 잘 웃는 애인데. 그 모습을 보는 순간 준호는 다리에 힘이 풀렸습니다. 눈물이 핑 돌았지만 그는 재빨리 엄마에게 다가가 두 팔로 끌어안았습니다. 엄마, 여기 있어요. 저예요. 하지만 엄마는 여전히 낯선 눈빛으로 그를 바라보며 속삭였습니다. 아저씨, 제 아들 좀 찾아주세요. 이러다 잃어버리면 안 돼요. 그 순간 준호의 가슴은 천천히 무너져 내렸습니다. 그는 떨리는 손으로 엄마의 등을 쓰다듬으며 가까스로 웃음을 지었습니다. 괜찮아요, 엄마. 제가 꼭 찾아드릴게요. 그러나 마음 깊은 곳에서는 참을 수 없는 고통이 치밀어 올랐습니다. 사랑하는 엄마가 자신을 잊어버린 현실, 그 잔혹한 사실이 뼈저리게 다가왔습니다. 그날 저녁 두 사람은 바닷가 근처 숙소에 도착했습니다. 창밖에는 이미 어둑한 하늘이 내려앉았고 파도 소리가 멀리서 희미하게 들려왔습니다. 엄마는 긴 하루를 지친 듯 침대에 앉아 있었다가 이내 아이처럼 순진한 얼굴로 물었습니다. 아저씨, 내일은 우리 어디 가요? 준호는 잠시 침묵하다가 이내 담담히 대답했습니다. 엄마가 좋아하는 바닷가로 가요. 아주 예쁜 곳이에요. 엄마는 그 말에 천진하게 웃었습니다. 하지만 그 웃음 뒤에 드리운 그림자가 준호의 마음을 찢어놓았습니다. 그는 혼자 창밖을 바라보며 눈시울을 붉혔습니다. 어두운 하늘에 별 하나가 깜빡이고 있었고 그것은 마치 다가올 날들이 결코 평탄치 않을 것임을 예고하는 듯 했습니다. 다음 날 아침 바닷가 근처 숙소 창문을 통해 햇살이 부드럽게 들어왔습니다. 창문 너머로 파도 부딪히는 소리가 잔잔하게 퍼져나갔고 바람은 커튼을 흔들며 방 안 공기를 맑게 채웠습니다.
그러나 그 평화로운 풍경과 달리 준호의 마음은 불안과 두려움으로 가득했습니다. 그는 아침밥을 챙기기 위해 부엌 쪽으로 갔다가 문득 거실에서 들려오는 소리에 발걸음을 멈췄습니다. 엄마 순애가 누군가와 대화하듯 혼잣말을 하고 있었죠. 준호야, 얼른 일어나 학교 가야지. 늦겠다. 그 말에 준호의 심장이 세차게 뛰었습니다. 몇 년 만에 들어보는 말이었으니까요. 어린 시절 매일 아침 자신을 깨우던 그 목소리, 그 다정한 말투가 고스란히 되살아난 순간이었습니다. 그는 눈물이 차오르는 걸 느끼며 방으로 뛰어 들어갔습니다. 그러나 그 순간 환영은 허물어지고 말았습니다. 엄마는 텅 빈 눈으로 소파 위 인형을 바라보고 있었습니다. 그녀의 목소리는 방금 전과 달리 흐릿하고 멍했습니다. 아저씨, 제 아들이 여기 앉아 있었는데 금방 어디 간 것 같아요. 준호는 멍하니 그 장면을 바라보다가 주저앉을 뻔했습니다. 방금 전에 다정한 목소리와 현재의 공허한 눈빛 사이에서 마음이 두 갈래로 찢겨나갔습니다. 그날 오후 두 사람은 바닷가로 나갔습니다. 바람이 거세게 불었고 파도는 연신 모래 위로 부서졌습니다. 엄마는 아이처럼 모래를 손으로 집어들며 웃었습니다. 어릴 때 바닷가 오면 모래성을 쌓곤 했지. 아저씨도 해보세요. 준호는 그 모습에 차마 대꾸할 수 없었습니다. 내가 바로 그 아들인데 왜 모르는 걸까? 속으로 외치고 싶었지만 목구멍은 막혀 나오지 않았습니다. 잠시 뒤 엄마는 파도 소리에 귀 기울이며 갑자기 눈물을 글썽였습니다. 아저씨, 혹시 제 아들 보셨어요? 아직도 어린애인데 혼자 두면 안 되는데. 준호는 결국 견디지 못하고 엄마 앞에 무릎을 꿇었습니다. 엄마, 저예요. 준호예요. 엄마 아들이에요. 그러나 엄마의 눈빛은 여전히 낯설었습니다. 그녀는 혼란스러운 얼굴로 고개를 저으며 조용히 말했습니다. 아저씨, 그런 농담하지 마세요. 내 아들은 아주 착하고 잘생겼어요. 지금쯤 학교 갔을 거예요. 그 말은 마치 칼날처럼 가슴을 파고들었습니다. 눈물이 뺨을 타고 흘렀지만 준호는 엄마 앞에서 무너질 수 없었습니다. 그는 떨리는 손으로 엄마의 두 손을 꼭 잡으며 애써 웃음을 지었습니다. 그래요, 곧 돌아올 거예요. 엄마 아들 꼭 다시 만날 수 있을 거예요. 그 순간 갈매기들이 하늘 위로 흩어지며 울음을 터뜨렸습니다. 마치 두 사람의 대화를 비웃는 듯 날아오르는 갈매기 소리는 준호의 마음을 더욱 공허하게 만들었습니다. 밤이 되자 숙소 방 안은 정막에 휩싸였습니다. 엄마는 침대에 누워 어린아이처럼 곤히 잠들어 있었고 준호는 창가에 앉아 깊은 한숨을 내쉬었습니다. 그는 손에 쥔 사진 한 장을 뚫어져라 바라봤습니다. 오래전 바닷가에서 찍은 가족 사진 속 엄마와 아빠 그리고 환하게 웃고 있는 어린 시절의 자신이 있었습니다. 사진을 바라보던 준호의 눈에는 눈물이 고였습니다. 그는 속으로 다짐했습니다. 설령 엄마가 끝내 날 기억하지 못한다 해도 마지막 순간까지 난 엄마 곁을 지킬 거야. 그러나 그 결심 뒤에는 감당할 수 없는 두려움이 도사리고 있었습니다. 엄마의 기억은 이미 손가락 사이 모래처럼 빠져나가고 있었고 남아있는 시간은 점점 줄어들고 있음을 그 누구보다 잘 알고 있었으니까요. 창밖 바다는 밤새 요동쳤습니다. 파도 소리는 끊임없이 방 안을 파고들었고 그것은 마치 두 사람의 불안한 내일을 예고하는 듯 더욱 거칠게 몰아쳤습니다. 준호는 눈을 감으며 이 파도처럼 변덕스러운 운명이 어디로 자신들을 데려갈지 두려운 마음으로 기도했습니다. 다음 날 아침 창문 너머로 부드러운 햇살이 숙소 안으로 스며들었습니다. 바닷바람이 살짝 열어둔 창문 사이로 들어와 커튼을 흔들었고 은은한 파도 소리가 낮게 울려 퍼지고 있었습니다. 준호는 침대 옆 의자에 앉아 한참이나 엄마를 바라보고 있었습니다. 엄마는 마치 어린아이처럼 고요한 얼굴로 잠들어 있었죠. 그 얼굴은 평온해 보였지만 어제의 기억이 생생히 떠오르며 준호의 가슴은 저릿하게 아려왔습니다. 조용히 자리에서 일어난 그는 간단히 아침을 챙겼습니다. 빵과 우유 그리고 엄마가 좋아하던 삶은 달걀을 접시에 올렸습니다. 엄마를 부드럽게 깨우자 순애는 두 눈을 뜨며 생긋 웃었습니다. 아저씨, 이렇게 챙겨주셔서 고마워요. 우리 아들도 아침을 좋아했는데. 또다시 낯선 호칭이 그의 가슴을 찔렀지만 준호는 애써 아무렇지 않은 듯 웃어 보였습니다.
그는 엄마를 부축해 식탁에 앉히며 조용히 말했습니다. 오늘은 바닷가에 나가볼까요? 엄마가 좋아했던 곳이에요. 엄마의 얼굴에 순간적인 빛이 스쳤습니다. 바닷가요? 옛날에 우리 가족이 갔던 그곳인가요? 그 한마디에 준호는 가슴이 철렁했습니다. 너무도 희미하게나마 엄마의 기억 속에서 바닷가가 살아난 듯 보였으니까요. 그러나 곧 엄마의 눈빛은 다시 흐려졌고 그녀는 고개를 갸웃거리며 물었습니다. 근데 우리 아들은 같이 가나요? 짧은 대화 속 희망과 좌절이 교차했지만 준호는 그저 고개를 끄덕였습니다. 그럼요. 같이 가는 거예요. 숙소 문을 열고 두 사람은 바닷가로 향했습니다. 부드러운 모래가 발밑에 스며들고 바람은 차갑지만 상쾌하게 얼굴을 스쳤습니다. 엄마는 마치 아이처럼 두 팔을 벌리고 바람을 맞았습니다. 머리칼이 흩날리며 햇빛에 반짝였고 그녀의 얼굴에는 오랜만에 맑은 미소가 번졌습니다. 아, 시원하다. 이렇게 좋을 수가 있네요. 그 모습에 준호는 눈을 떼지 못했습니다. 잠시라도 그녀가 웃고 있는 지금 이 순간을 마음 깊이 새기고 싶었습니다. 하지만 그 웃음이 자신을 향한 것이 아니라는 걸 알기에 그의 가슴은 더욱 무거웠습니다. 엄마는 파도 앞으로 천천히 걸어가 발끝으로 바닷물을 스쳤습니다. 차가운 물에 놀란 듯 발을 빼더니 깔깔 웃었습니다. 어릴 적에도 이렇게 했는데 그때도 참 즐거웠지. 그 말에 준호의 눈가가 뜨거워졌습니다. 그는 발걸음을 멈추고 파도 앞에서 멀찍이 서 있었습니다. 눈앞의 풍경이 마치 오래전 기억과 겹쳐 보였습니다. 아직 어린아이였던 자신이 엄마의 손을 꼭 붙잡고 파도에 뛰어들던 장면, 그때 엄마가 불러주던 자장가 소리까지 선명하게 들려오는 듯 했습니다. 바닷바람이 세차게 불며 귓가를 스쳤습니다. 그 순간 준호는 눈을 감았습니다. 엄마의 웃음소리와 파도 소리가 뒤섞이며 어린 시절로 돌아간 듯한 착각에 잠시 빠져들었습니다. 그러나 눈을 뜨자 다시 현실이 그의 앞에 놓여 있었습니다. 이제는 아들을 알아보지 못하는 엄마, 기억이라는 바다에서 끝없이 표류하는 엄마가 그 앞에 서 있었습니다. 엄마는 한참을 파도와 장난치듯 놀다가 돌연 뒤를 돌아봤습니다. 그러나 그녀의 눈빛은 어딘가 멍했습니다. 아저씨, 우리 아들 오면 꼭 이 풍경 보여주고 싶어요. 우리 애가 얼마나 좋아할까요? 그 말에 준호의 가슴은 또다시 무너져 내렸습니다. 순간적으로 소리쳐 말하고 싶었습니다. 엄마, 나예요. 지금 당신 옆에 있는 내가 바로 아들이에요. 그러나 목구멍이 꽉 막혀 아무 말도 나오지 않았습니다. 대신 그는 땅끝을 바라보며 눈물이 고이는 걸 숨기려 했습니다. 그날 저녁 숙소로 돌아온 두 사람은 창가에 앉아 바다를 바라봤습니다. 노을이 지며 바다는 붉게 물들었고 갈매기들은 하늘을 가르며 날아갔습니다. 엄마는 두 손을 모아 무언가 기도하듯 중얼거렸습니다. 부디 우리 아들 어디서든 행복하게 해주세요. 그 말에 준호의 눈물이 결국 터져버렸습니다. 그는 고개를 돌려 눈가를 훔치며 낮게 속삭였습니다. 엄마, 나 여기 있어요. 지금 엄마 옆에. 하지만 엄마는 그 말을 듣지 못한 듯 그저 붉게 타오르는 노을을 바라볼 뿐이었습니다. 그 순간 준호는 절실하게 깨달았습니다. 이 여행이 단순한 추억이 아니라 남아있는 짧은 시간을 버텨내기 위한 마지막 기적 같은 여정임을. 창밖 바다는 여전히 아름다웠지만 그 아름다움 속에 깃든 슬픔은 두 사람을 더욱 단단히 붙잡고 있었습니다. 밤이 깊어 숙소는 고요에 잠겼습니다. 창밖에서는 파도가 규칙적으로 부서지며 낮은 울림을 만들어냈고 달빛은 바다 위에 은빛 길을 들이운 채 잔잔히 흘러가고 있었습니다. 준호는 작은 탁자에 앉아 창밖을 바라보고 있었습니다. 손에는 술잔이 하나 들려 있었지만 술은 거의 비어 있었습니다. 그는 한 모금도 넘기지 못한 채 그저 잔을 손가락으로 만지작거리며 깊은 한숨만 내쉬었습니다. 그때 침대에 누워있던 엄마가 몸을 일으켰습니다. 조용히 문 쪽으로 다가가더니 손잡이를 잡고 문을 열려고 했습니다. 철컥 문이 열리려는 소리에 준호는 화들짝 고개를 돌렸습니다. 엄마, 어디 가세요? 그의 목소리가 날카롭게 튀어나왔습니다. 엄마는 놀란 듯 멈추더니 이내 떨리는 목소리로 대답했습니다. 우리 애가 나 기다려요. 이렇게 늦으면 걱정할 텐데 얼른 가야 해요.
그 순간 준호의 심장이 세차게 내려앉았습니다. 그는 재빨리 자리에서 일어나 엄마 앞을 가로막았습니다. 엄마, 제발 나 좀 봐요. 여기 있잖아요. 엄마 아들 준호. 그러나 엄마는 고개를 저으며 그의 손을 뿌리쳤습니다. 두려움이 깃든 얼굴로 그를 낯선 사람 대하듯 바라보았습니다. 아저씨, 왜 이러세요? 제 아들 돌려주세요. 어디 숨겨놨어요? 그 말은 칼날처럼 그의 가슴을 베었습니다. 순간 억눌러왔던 감정이 폭발하듯 치밀어 올랐습니다. 그는 두 손으로 머리를 감싸쥐며 떨리는 목소리로 외쳤습니다. 엄마, 난 여기 있다고요. 내가 엄마 아들이라고요. 왜 날 못 알아보는 거예요? 왜 나를 이렇게 두고 멀리 가버리시는 거예요? 방 안 공기가 찢어질 듯 흔들렸습니다. 그동안 참아왔던 분노와 슬픔이 한꺼번에 터져나온 준호의 외침은 마치 어린 시절 울음을 터뜨리는 아이처럼 절실했습니다. 엄마는 멍하니 그를 바라보다가 곧 눈물을 글썽였습니다. 그러나 그 눈물조차 아들을 향한 것이 아니었습니다. 그녀는 허공을 향해 손을 뻗으며 흐느꼈습니다. 내 아들 어디 있니? 엄마가 너 찾고 있어. 너무 보고 싶다. 그 모습에 준호는 무너져 내렸습니다. 다리에 힘이 풀려 그대로 바닥에 주저앉았습니다. 눈물이 쉴 새 없이 흘러내렸고 목구멍에서는 끊어진 듯한 울음소리가 터져나왔습니다. 한참을 울던 그는 결국 엄마의 발 앞에 머리를 숙였습니다. 두 손으로 그녀의 다리를 붙잡으며 떨리는 목소리로 속삭였습니다. 엄마 제발 잠시라도 날 아들로 봐주세요. 한 번만, 단 한 번만요. 엄마는 여전히 혼란스러운 눈빛으로 그를 내려다보았습니다. 그러나 이내 떨리는 손을 뻗어 그의 어깨를 가볍게 토닥였습니다. 그것은 의식적인 반응이라기보다는 오래된 습관처럼 보였습니다. 준호는 그 손길에 다시금 눈물이 북받쳐 올랐습니다. 그날 밤 두 사람은 한참을 서로 다른 꿈속에 갇힌 채 잠들었습니다. 엄마는 아들을 찾아 헤매는 꿈을 꾸듯 잠꼬대를 중얼거렸고 준호는 옆에서 그 말을 들으며 잠 못 이루었습니다. 파도 소리가 방 안을 가득 채웠지만 그 소리는 오히려 두 사람 사이의 깊은 틈을 더 선명하게 드러내는 듯 했습니다. 새벽녘 창문 사이로 차가운 바람이 불어들어왔습니다. 준호는 눈을 뜨고 잠든 엄마를 바라보았습니다. 그녀의 얼굴은 고요했지만 방금 전 눈물 짓던 모습이 떠올라 가슴이 먹먹했습니다. 그는 속으로 다짐했습니다. 설령 엄마가 끝내 날 잊어도 나는 절대 엄마를 놓지 않겠다. 끝까지 붙들고 가겠다. 그리고 창밖의 바다는 여전히 출렁이며 끝없는 어둠 속에서 부서지고 있었습니다. 그것은 마치 앞으로 다가올 더 큰 폭풍을 예고하는 듯 거칠고도 깊었습니다. 어두운 밤이 지나고 새벽의 기운이 바다 위로 밀려왔습니다. 숙소 창문 틈 사이로 차가운 바람이 스며들며 방 안을 흔들었고 먼 수평선 너머에서 희미한 빗줄기가 올라오기 시작했습니다. 바다는 아직 잠에서 덜 깬 듯 잔잔했지만 곧 동이 트면 또다시 파도는 하얀 포마를 일으킬 준비를 하고 있었습니다. 준호는 새벽녘에 눈을 떴습니다. 전날 밤 터져나온 울음과 절망의 잔해가 여전히 가슴을 짓누르고 있었지만 이상하게도 다시 눈을 감을 수 없었습니다. 그는 곁에 누워있는 엄마를 바라보았습니다. 순애는 깊은 잠에 빠진 듯 고요한 얼굴로 누워 있었습니다. 그 얼굴은 마치 수십 년 전 어린 아들을 지켜보던 젊은 시절의 엄마 얼굴과 겹쳐 보였습니다. 그는 조용히 몸을 일으켜 창문을 열었습니다. 차가운 공기가 한순간에 방 안을 채웠고 그 냉기에 정신이 맑아지는 듯 했습니다. 잠시 머뭇거리다 그는 엄마를 부드럽게 흔들어 깨웠습니다. 엄마, 바닷가에 가요. 지금 아니면 못 보는 풍경이에요. 엄마는 몽롱한 눈빛으로 그를 바라보다가 이내 순순히 일어나 옷을 걸쳤습니다. 그녀의 움직임은 어딘가 느리고 불안정했지만 아침 햇살을 맞으러 가는 아이처럼 조심스레 발걸음을 옮겼습니다. 두 사람은 숙소 문을 열고 바닷가로 향했습니다. 모래 위에는 아직 밤의 차가운 기운이 남아 있었고 바닷바람은 차갑게 두 사람의 얼굴을 스쳤습니다. 그러나 곧 붉은 빛이 수평선 위로 떠오르며 하늘을 물들였습니다. 바다는 황홀하게 빛나기 시작했습니다. 엄마는 바다를 바라보다가 두 눈을 크게 뜨며 감탄했습니다. 아, 세상에 이렇게 예쁠 수가 있네요.
그 목소리는 아이 같은 순수함으로 가득 차 있었습니다. 그녀는 두 팔을 벌리고 바람을 마주하며 천천히 눈을 감았습니다. 바람이 머리카락을 흩날렸고 햇살은 그녀의 얼굴을 따뜻하게 비추었습니다. 준호는 그 모습을 조금 떨어진 자리에서 지켜보고 있었습니다. 눈앞에 선 엄마는 더 이상 병든 노인이 아닌 듯 보였습니다. 잠시나마 젊은 시절의 엄마가 그곳에 있는 듯한 착각에 빠졌습니다. 그가 어릴 적 자신을 품에 안고 자장가를 불러주던 모습, 장난스럽게 모래성을 함께 쌓아주던 모습이 겹쳐 올라왔습니다. 그는 다가가 엄마의 손을 살며시 잡았습니다. 차갑게 식은 손끝이 그의 손바닥에 닿자 눈물이 고였습니다. 그러나 그는 억지로 웃으며 손을 더 꼭 쥐었습니다. 엄마, 손잡고 걸어요. 같이. 엄마는 고개를 끄덕이며 그의 손을 놓지 않았습니다. 두 사람은 파도 가까이로 천천히 걸어갔습니다. 발밑 모래가 파도에 젖으며 차갑게 스며들었지만 그 차가움조차 두 사람의 발걸음을 방해하지 못했습니다. 한참을 걷던 중 엄마의 눈빛이 미묘하게 흔들렸습니다. 마치 어딘가에서 길을 찾는 듯 그녀는 잠시 멈춰서서 준호를 똑바로 바라봤습니다. 눈동자가 흔들리다 이내 또렷하게 멈췄습니다. 순간 준호는 숨을 멈췄습니다. 그녀의 입술이 떨리며 조용히 움직였습니다. 이 손 참 익숙하네요. 내가 어디서 많이 잡아본 손인데. 준호의 심장이 미친 듯 뛰기 시작했습니다. 그는 눈가가 젖어드는 걸 느끼며 엄마의 시선을 피하지 않고 기다렸습니다. 혹시라도 이 순간이 스쳐 지나갈까 두려워 단 한 호흡도 놓치지 않으려 했습니다. 엄마는 여전히 혼란스러운 듯 눈을 깜빡였지만 분명 무언가를 떠올리려는 듯 애썼습니다. 그녀는 떨리는 목소리로 중얼거렸습니다. 내 아들 이 손을 잡으면 항상 안심됐었는데. 그 말에 준호는 결국 눈물을 흘리고 말았습니다. 바닷바람이 눈물을 더 차갑게 식혔지만 그의 마음속은 뜨겁게 타올랐습니다. 아주 작은 기적이었지만 분명 엄마의 기억 저편 어딘가에서 자신을 불러내고 있었습니다. 그는 엄마의 손을 더 강하게 쥐며 속삭였습니다. 엄마, 괜찮아요. 조금씩 기억나도 돼요. 내가 옆에 있어요. 엄마는 대답하지 않았습니다. 그러나 그녀의 눈빛은 분명 전날과 달라져 있었습니다. 흐릿한 안개 속에서 빗줄기가 스며들 듯 잠시나마 기억이 열리는 듯 했습니다. 햇살은 점점 더 강하게 바다를 밝히고 있었습니다. 갈매기들이 하늘 위로 날아오르며 울음을 터뜨렸습니다. 준호는 눈물에 젖은 얼굴로 엄마와 함께 그 풍경 속에 서 있었습니다. 짧지만 분명한 변화, 그것은 두 사람에게 다가올 더 큰 순간을 예고하는 듯 했습니다. 아침 햇살이 점점 더 강하게 바다를 밝히고 있었습니다. 수평선 위로 떠오른 태양은 바다를 황금빛으로 물들이며 파도 위를 반짝이게 만들었습니다. 바닷바람은 여전히 차가웠지만 그 빛 속에 서 있는 두 사람은 마치 다른 세상에 있는 듯 보였습니다. 준호는 엄마의 손을 꼭 잡고 있었습니다. 차갑고 힘이 없는 손끝이었지만 지금만큼은 그 어떤 것보다 소중하고 뜨겁게 느껴졌습니다. 그는 눈가에 맺힌 눈물을 닦을 새도 없이 엄마를 바라보고 있었습니다. 엄마의 눈빛은 여전히 불안정했지만 조금 전과는 달랐습니다. 흐릿함 속에서도 무언가를 찾으려는 듯 흔들리고 있었으니까요. 순애는 잠시 멈춰섰습니다. 바닷가 모래 위에 발자국이 이어졌고 파도가 살짝 그 발자국을 적셨습니다. 그녀는 멀리 수평선을 바라보다가 이내 준호의 얼굴을 똑바로 바라봤습니다. 오랫동안 낯선 이로만 보던 그 얼굴을 지금은 다른 눈빛으로 보고 있었습니다. 엄마의 입술이 떨렸습니다. 마치 마음속 깊은 곳에서 오래된 문을 두드리는 듯 그녀의 목소리가 힘겹게 흘러나왔습니다. 준호야. 그 순간 세상이 멈춘 듯 고요해졌습니다. 파도 소리도 갈매기 울음도 바람 소리도 모두 멀리 사라진 듯 했습니다. 단 하나 엄마의 입술에서 흘러나온 그 이름만이 또렷하게 남아 있었습니다. 준호의 심장이 미친 듯 뛰었습니다. 그는 귀를 의심하며 엄마를 바라봤습니다. 눈물이 한순간에 차올라 시야를 가렸지만 그 목소리만큼은 분명했습니다. 엄마는 여전히 눈물이 고인 얼굴로 그를 바라보고 있었습니다. 이번엔 확실히 잊지 않고 기억해낸 눈빛이었습니다. 그녀는 떨리는 손을 그의 뺨에 올리며 흐느꼈습니다.
우리 아들 많이 컸구나. 엄마가 이렇게 늙어버렸는데 미안해. 늘 곁에 있어줬는데 나는 널 잊어버리고. 그 순간 준호는 더 이상 참지 못했습니다. 그는 엄마를 끌어안았습니다. 바닷바람이 두 사람을 감싸고 파도 소리가 두 사람의 울음과 뒤섞였습니다. 그의 어깨는 떨리고 있었고 엄마의 손길은 오래전 어린 시절 그를 안아주던 그대로였습니다. 엄마 괜찮아요. 괜찮아요. 나 여기 있어요. 엄마 옆에. 그의 목소리는 울음으로 갈라졌지만 그 안에는 깊은 사랑과 안도가 담겨 있었습니다. 짧은 순간이었지만 그것은 준호가 평생을 기다려온 기적이었습니다. 수없이 자신을 잊고 낯선 사람처럼 대하던 엄마가 마침내 이름을 불러주었으니까요. 그 한마디가 모든 상처를 위로하는 듯 했습니다. 엄마는 품에 안긴 아들을 토닥이며 어린아이처럼 흐느꼈습니다. 준호야, 고맙다. 엄마 때문에 많이 힘들었지. 그런데도 이렇게 곁에 있어줘서. 준호는 눈물이 앞을 가려 아무것도 보이지 않았습니다. 그는 단지 엄마를 더 세게 끌어안으며 떨리는 목소리로 속삭였습니다. 엄마, 난 항상 엄마 아들이에요. 어디서도 언제라도. 그러나 그 기적의 순간은 오래가지 않았습니다. 잠시 후 엄마의 눈빛은 다시 흐려지기 시작했습니다. 기억의 문은 다시 서서히 닫히고 있었습니다. 그녀는 품에 안긴 채 한참을 멍하니 바다를 바라봤습니다. 준호는 그것을 알았습니다. 이 순간이 곧 사라질 것을. 하지만 그는 슬퍼하지 않았습니다. 이미 충분했습니다. 단 한 번, 단 한순간이라도 엄마가 자신을 기억해 준 것만으로 그는 살아갈 힘을 얻었습니다. 바다는 여전히 아름답게 빛나고 있었습니다. 파도는 끊임없이 밀려오고 있었지만 그 소리는 이제 준호의 귀에 다르게 들렸습니다. 더 이상 절망의 울림이 아니라 엄마와 함께한 기적의 순간을 증명하는 듯한 노래처럼 들렸습니다. 그날 바닷가에서 두 사람은 서로를 꼭 끌어안은 채 오래도록 울었습니다. 짧았지만 영원처럼 느껴지는 시간이었고 그 울음 속에 지난 세월의 고통과 사랑이 모두 녹아 흘러내렸습니다. 바닷바람이 여전히 세차게 불어오고 있었습니다. 갈매기들은 하늘 위로 흩어지며 울음소리를 남겼고 파도는 쉴 새 없이 해변을 두드리며 하얀 물보라를 만들었습니다. 그러나 그 모든 소리 위로 준호의 귀에는 아직도 엄마의 목소리가 선명하게 남아 있었습니다. 준호야. 짧고 단순한 한마디였지만 그것은 그의 인생 전체를 위로해준 가장 따뜻한 말이었습니다. 엄마는 그의 품에 안긴 채 한참을 흐느꼈습니다. 그러나 시간이 조금 지나자 그녀의 눈빛은 다시 멀어지기 시작했습니다. 그토록 또렷하던 순간이 사라지고 그녀는 다시 낯선 얼굴로 그를 바라봤습니다. 아저씨, 왜 제가 울고 있는지 모르겠어요. 내 아들을 봤던 것 같은데 또 기억이 안 나네요. 그 말에 준호의 가슴이 먹먹하게 저려왔습니다. 방금 전의 기적 같은 순간이 마치 꿈처럼 흩어져 버린 듯 했습니다. 그러나 이번에는 울지 않았습니다. 그는 잔잔히 웃으며 고개를 끄덕였습니다. 괜찮아요, 엄마. 방금 엄마는 충분히 저를 안아주셨어요. 그걸로 됐어요. 엄마는 그의 말을 이해하지 못한 듯 고개를 갸웃했지만 이내 그의 손을 꼭 잡았습니다. 그 손길은 여전히 따뜻했습니다. 기억은 잃었을지 몰라도 그 따스한 만큼은 남아 있었던 겁니다. 두 사람은 바닷가 모래 위에 나란히 앉았습니다. 수평선 위 태양은 점점 더 높이 떠올라 바다를 환하게 비추고 있었습니다. 엄마는 그 빛을 멍하니 바라보며 조용히 속삭였습니다. 참 예쁘네요. 우리 아들도 이런 풍경 좋아했을 텐데. 준호는 미소를 지으며 대답했습니다. 네, 엄마. 저도 정말 좋아해요. 그는 더 이상 정정당당히 나야, 준호야라고 말하지 않았습니다. 설령 엄마가 기억하지 못해도 괜찮았습니다. 중요한 건 엄마가 이 순간을 행복하게 느끼는 것, 그리고 자신이 곁에 있다는 사실이었으니까요. 그날 오후 두 사람은 다시 숙소로 돌아왔습니다. 엄마는 피곤했는지 금세 잠에 빠져들었습니다. 준호는 창가에 앉아 바다를 바라봤습니다. 사진첩 속에서만 보던 풍경이 눈앞에 펼쳐져 있었고 오늘 하루의 기억은 그의 가슴에 깊이 새겨져 있었습니다. 그는 조용히 중얼거렸습니다. 엄마가 나를 잊어도 괜찮아요.
하지만 저는 절대 엄마를 잊지 않을 거예요. 오늘 이 순간 제가 끝까지 지켜드릴게요. 그의 눈에는 눈물이 고였지만 이번엔 슬픔의 눈물이 아니었습니다. 그것은 다짐이었고 사랑이었고 포기하지 않겠다는 약속이었습니다. 저녁 무렵 두 사람은 숙소 앞 벤치에 나란히 앉아 바다를 바라봤습니다. 바닷바람은 여전히 차가웠지만 준호의 마음은 한없이 따뜻했습니다. 그는 엄마의 어깨에 담요를 덮어주며 조용히 속삭였습니다. 엄마, 우리 이렇게 함께 있어서 참 좋아요. 엄마는 미소를 지으며 대답했습니다. 저도 좋아요, 아저씨. 그 호칭이 다시금 가슴을 저리게 만들었지만 준호는 웃음을 잃지 않았습니다. 그 호칭 속에 담긴 진심이 무엇인지 이제는 알 수 있었으니까요. 엄마는 자신이 기억하지 못하는 아들을 향해 여전히 사랑을 전하고 있었던 겁니다. 어둑해진 하늘 위로 별 하나가 반짝였습니다. 파도 소리가 저 멀리서 들려왔고 바다는 끝없이 숨쉬고 있었습니다. 준호는 엄마의 손을 꼭 잡았습니다. 그 손은 여전히 차갑고 연약했지만 그 안에는 세상의 어떤 것보다도 깊은 사랑이 담겨 있었습니다. 짧았던 기적은 사라졌습니다. 그러나 그 순간은 영원히 그의 가슴 속에 남았습니다. 앞으로 남은 날들이 아무리 힘들어도 오늘의 기억이 그를 버티게 해줄 거라는 걸 그는 알았습니다. 그리고 그는 고개를 들어 별빛이 빛나는 하늘을 바라봤습니다. 눈가에는 여전히 눈물이 맺혀 있었지만 입가에는 미소가 번졌습니다. 엄마, 고마워요. 그리고 사랑해요. 그 목소리는 바닷바람에 실려 멀리 퍼져나갔습니다. 파도는 끊임없이 부서지고 있었고 갈매기들이 어둠 속을 가르며 날아갔습니다. 두 사람은 그 속에서 서로의 손을 꼭 잡은 채 한없이 고요한 시간 속에 앉아 있었습니다. 짧았던 기적은 끝났지만 그 사랑은 결코 사라지지 않았습니다.